나이는 알림이, 나는 배움이. 아니, 배우마. 왜? 근데 있잖아, 우리 반전 동화 친구들이 엄청 기다리는 거 알고 있어? 당연히 알고 있지. 오늘 그럼 반전 동화 뭐게? 오늘은 내가 알려줄 거야. 내가 맨날 배우는 줄 알았지. 오늘은 내가 알려줄 거야. 오늘은 우리나라의 대표 전래동화 효녀신청. 이 엄마, 부모님을 위해서 엄마가 아니지만 아빠를 위해서. 알고 있는 거 맞지? 인정 씨 몸을 던진 그 효녀 너 알아? 벌써 눈물 날라 그래. 효녀 심청. 심청이는 앞을 못 보는 아버지와 가난하게 살았어요. 앞을 못 보는 아버지는 늘 지팡이를 짚고 더듬더듬 다녔어요. 아버지, 이쪽으로 오세요. 이쪽이에요. 전방에 30m에서 우회전 방지턱이 있습니다. 이쪽으로 오세요. 조심해서. 이렇게 착한 심청이는 앞을 못 보는 아버지를 위해서 온 동네를 다니면서 아버지가 드실 밥을 구하러 다녔어요. 아주머니, 우리 아버지 식사를 하셔야 되는데 밥 좀 얻을 수 있을까요? 동네 아주머니는 늘 이렇게 밥을 구하러 다니는 심청이를 안타깝게 생각하면서 많이 도와주었어요. 고맙습니다, 아주머니. 배꼽 이상 꾸벅 정말 고맙습니다. 아버지가 배고파하실 테니까 얼른 가서 아버지 식사를 드려야지. 심청이는 어렸음에도 불구하고 아주 효심이 깊었어요. 그리고 너무나도 착한 심성을 가져서 아버지를 잘 보살펴 주었어요. 그리고 심청이 아버지도 자신을 잘 보살펴 주는 심청이는 어린 나이에 고생하기 때문에 애쓰는 심청이 때문에 마음이 아파서 눈물을 많이 흘렸어요. 아버지, 울지 마세요. 저는 정말 괜찮아요. 이렇게 이두박근, 삼두박근 붓잖아요. 저는 힘이 세요. 배움이, 저는 심청이니까요. 그런데 어느 날 아버지가 조심조심 다리를 건너다가 그만 개울에 풍덩 빠지고 말았어요. 아이고, 아파. 사람 살려. 아이고, 신봉사 죽겠네. 아이고, 마침 지나가던 스님이 아버지를 구해주면서 말했어요. 부처님께 쌀 300석을 바치면 앞을 볼 수 있다고 말해주었지요. 정말요? 쌀 300석을 바치면 사실 앞을 볼 수 있다고. 그럼 내가 쌀을 300석을 바치겠습니다. 아버지는 빨리 눈을 떠서 딸을 보고 싶은 마음에 쌀 300석을 바친다고 스님께 약속을 했어요. 하지만 돈이 없었기에 아버지는 한숨만 푹푹 내쉬면서 걱정을 했답니다. 또 그런 아버지를 보는 심청이도 너무나 가슴이 아파서 눈물을 뚝뚝 흘렸어요. 쌀 300석을 어디서 구할 수 있을까? 마침 그때 뱃사람들이 요한님에게 바칠 제물이 되면 쌀 300석을 준다며 찾아다니고 있었어요. 정말요? 쌀 300석을 제 몸을 바치면 주신다고요? 그러면 제가 그렇게 하겠습니다. 너무나도 착한 심청이는 아버지를 위해서 뱃사람을 따라갔죠. 심청이는 제물이 되기 위해서 배를 탔지만 너무나 커다란 파도가 철썩 일어나서 배가 뒤집힐 것만 같아서 너무도 무서웠어요. 무서워. 난 이렇게 자꾸 연약한데 파도가 너무 무서워. 어떻게 저 큰 파도에서 내 몸을 자꾸 연약한 몸을 던지지? 무서워서 뛰지 못하는 심청이에게 뱃사람들은 어서 제물이 되어서 뛰어내려야 한다며 그래야 바다가 잠잠해진다고 다급히 말했어요. 알았어요. 대충하지 마세요. 아버지, 꼭 눈을 뜨세요. Open your eyes. 심청이는 눈을 찔끔 감고 바닷속으로 첨다. 안다다씨. 어머, 안녕 가오리야. 안녕 돌고래. 어머, 나 정말
정말 수영 너무 잘하는 것 같아. Under the sea, under the sea. 내가 사실은 왕년에 인어공주였잖아. 아니 이게 어떻게 된 일이죠? 물에 빠진 심청이가 사실은 인어공주였어요. 아니 사람이 아닌 인어공주도 재물로자 바닷속 용왕이도 너무나 황당해서 할 말을 잃었답니다. 용왕님, 아리오케이? 너무 놀라셨나요? 괜찮아요, 그럴 수도 있죠. 저는 원래 수영이 기본이에요. 왜냐면 인어공주니까. 그나저나 우리 용왕님, 잘생긴 멋진 용왕님 약속하셨죠? 제가 제물로 몸을 바치면 우리 아빠의 눈을 번쩍 뜨게 해준다고. 잊지 않았죠? 약속. 한번 확인해 보겠습니다. 띠띠띠띠. 아빠, 심청이에요. 눈을 아직 안 떴다고요? 뭐라고요? 인어공주가 된 심청이는 아빠의 눈이 바로 떠지지 않자 너무나도 화가 났어. 이게 지금 뭐 하는 짓이요? 나 참말로 나 눈 돌아가네. 지금 우리 부녀지간으로 용왕님 지금 사기치는 거예요. 뭐요? 안 되겠어. 경찰 불러. 112, 경찰 129, 경찰 114. 뭐야? 저 경찰이죠. 지금 뭐 하는 거요? 우리 지금 부녀지간으로 사기치는 용왕님을 안 잡아. 국민 경찰이 안 잡아가고 뭐 하는 거요? 어쨌건 용왕님은 심청이가 아버지를 위해서 몸을 던졌기 때문에 아버지 눈을 번쩍 뜨게 해주셨답니다. 보인다고요? 제대로 보여. 여드름까지 눈에 그 뾰루지까지 다 보여. 아이고 감사해라. 소녀가 최고야. 맙소사 대박. 그러니까 효녀 심청이가 under the sea Under the sea. 바다의 걸 인어공주. 완전 재밌어. 완전 대박 완전 맞죠? 역대급 대반전. 그러니까 우리 친구들도 부모님을 위해 정말 효도하는. 왜냐면 부모님이 우리를 위해 그렇게 애쓰셨잖아. 우리도 부모님을 위해 정말 효녀 심청이처럼 최고로 충성을 하는 우리 친구들이 되지. 알았지? 우리 친구들은 특히나 또 알람TV 우리 친구들은 너무너무 착해. 왜? 어떻게든 약속을 잘 지켜. 얘들아 중요한 건 부모님한테 잘하는 것도 중요하지만 약속해야 돼. 뭐냐? 이 알람TV의 반전 동화에서는 인어공주 읽었으니까 효녀 심청이도 읽어보고 와 두 권을 다 읽어보는 거야. 그리고 우리 배우미처럼 효녀 심청이도 돼보고 인어공주 돼보고 이 주인공이 돼요. 동화 속 주인공은 나야 나. 동화 속 주인공은 너야 너. 얘들아 그러니까 오늘도 인어공주랑 효녀심청을 꼭 한번 읽어보고 여기에서 주는 창의력을 가지고 역할로 내보는 거야. 알았지? 좋아. 우리 친구들 다음 주에 또 만나. 안녕. 구독 꾹꾹, 좋아요 꾹꾹.